দাঁড়া, মোর সন্দেহ আছে, মুই একটা জিনিস দেখিম। কি দেখিব তুই? জিনিস দেখিম একটা মুই। কি করে? এই বাবা, ও তুই নে। কি ঠান্ডা আছিস তুই না? ঠেংলা তেরেং বেরেং কিতা করছে? তেরেং বেরেং। এ, break, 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 শান্ত, শান্ত। ও, থালা, পাদুকালা হইছে গন্ডগোল। থালা রে, উইরা তা না করতে, ঠেংলা কিতা তেরিয়া যাতে, ঠেংলা কিতা তেরিয়া যাতে। ব্রেক, ব্রেক, শান্ত। বাড়ি যাই। এই শালা, ইটা তো বৌদিটা রে। শালা, আজি ধরিবাই হবে। কি কছিস? না, মুই ভুল দেখু না তো? ইটা তো বৌদিটাই। ওহ, কি ধুনিয়া কমর। আজি হবে রে বৌদিকে, পাইছুগে। কি করে? আরে, আরে, এই, কোন রে তোরে? হারামজাদা। গালাটা এমন কিতা করছে? বৌদি না আইসগে? তোর দাদারে বলে গাধা। কিরা, তো মোর বৌদি না দিরা। আরে বেহুদা, তুই তো পুরা মাল খাই যাচ্ছি। ধ্যাৎ, মাল খাই গাধা যাচ্ছি। কোথাকার। হাট। কিন্তু নাইতে তো বুধ, দাঁড়া, মোর সন্দেহ আছে, দাঁড়া। দাঁড়া, মোর সন্দেহ আছে, মুই একটা জিনিস দেখিম। কি দেখিব তুই? জিনিস দেখিম একটা মুই। কি করে? এই দাদা, ও তুই নে। কি ঠান্ডা আছিস তুই না? না, মোর সন্দেহটা দূর করনু, ঠিকই আছে। এনং আছে তো, ঠিক আছে। দাদা কছ রে মুই গাধা। তো তুই এরা নাইটিরা কিতা পিন্দিছিস বৌদির? তে তোর বৌদি কি কইছে জানিস? কি? এ মোর জামা কাপড় গড়া দিছে ধুইয়া। তে ওইতানে মুই তোর বৌদির নাইটিরা পিন্দিছু। আচ্ছা, ও এই কাটিং তোর। হ্যাঁ। ঠিক আছে। এম করে, এম করে নাইটি পিন্দে বেড়াই না, ধরে গেলাম কিন্তু করে দিনু। এ, এত কেন আঠাই হয় রে? এই চেঙাটা যে কুণ্ঠে গেছে, এক যে কছু সিনান করে দে, সিনান করে দে, গরুর লগত, আলাদা গরুর লগত থাকে থাকে একেবারে কত না আঠই হইছে। গরুটা সিনান করে দিলে এত কিছু হয় না। এত কি আঠই উকুনি বাবু গে। ছি। চেঙাটা আসুক আজি, ওর বার বাজা মুই। দেই নাগরি ওর। দাঁড়া, আর কোনে খাই গেছে। আয়, এই দাঁড়া। কে, এই? ওই বাবু। কোথায়? গোটেতে তো সিনান করিবা কছু, তুই কোটে গেছে লোকটা না? বাড়ি, দাঁড়া দি তোর, দাঁড়া দি। দাঁড়া, মুই এলা আছু, তুই থাকিস, তোর বান্দি বান্দি। কোন থেকে আসিল রে? ইয়ে, তোমার চরং বরং করিয়া মাল খাই আসিল নাকি এটা, চেঙাটা? এই, এই, ও, ওই, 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 শুনা মাইনা, শুনা মাইনা। এই, এই, এই। কি রে? হ্যাঁ? দিলে তো ফালাই। তুই কি মাল খাই আছিস? দেখ। হ্যাঁ? মোর লাগিবা নাই, বুঝলো? লাগিবা নাই। মুই তো 14 বার ডাকা শুনা মাইনা। ধ্যাৎ, কুমলা ডাকালো তুই? মোর কানত হেডফোন, ও, হেডফোন ছিল, বুঝলো? তুই লোকটা যে গেল, তুই কীর্তন বাড়ি, তুই এটা কি করছিস? ছিল। চুপ করে, করে মন শান্ত হবে, তুই মোতে কিন্তু ছোট, বুঝলো ভাই? তুই মোতে ছোট। মুই তোর থেকে ছোট। তো ছোট না কি তুই? বাপ কায়, বাপ কায়, বাপ কায়, বাপও ভুলে গেছিস, কায় বাপ? ও, আরে, মুই জানো অধিকারীটা কোথায়? আরে। অধিকারী? কি মাল খাইছিস? কি মাল খাইছিস? না, কি মাল খাইছিস তুই? শুন। শুন, শুন, কি মাল খাইছিস তুই? ও, বাপক ভুলে গেছিস, অধিকারী আবার। কোন অধিকারীর কথা কইছিস তুই? আরে, মুই জানো অধিকারী যেটা আছে আমার দি। মুই ওতক্ষণ তুই, মুই যেটা ভাবিছি। মোক দেখিয়া কি তোর অধিকারী মনে আছে? এ, ধুতিখান, ধুতিখান মুই জানো মতো অধিকারীটা। এই চেঙাটা নিয়ে পারা যায় না। এ, মুই মুতে আছু রে। শোন, এই, শোন, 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 শোন। কি হইছে? তুই কোনটা, কি খাই আসলো? কি মালটা খাই আসলো? কত এনে যে ঠাট করে দিতে না? হ্যাঁ? কি ঠাট করছু রে? তোক যে কালি যে কোনো যে তো গরু ইয়া নদী নেকে বা সিনান করি দেবা, আঠো দিছে না পুরা? কাক আঠো দিছে? গরুটা? কাক? গরুরা আঠো দিছে কিদায়? গরু আঠো দিলে মানে কাক ধরিবে? তোক ধরিবে আঠোই, তোকও ধরিবে আঠোই, দাঁড়া। যা, বেলাটা লাও আছে, তুই তো নদী নিয়ে যা গরুটা, যা, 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 ফটাফট যা। তোর মাল খাবার সারাদিন 24 ঘন্টা। সারাদিন খালি টিলা টিলা করে বেড়াবে আর দারু খাবে, মদ খাবে। বুঝে আসলো? শেষ। হ্যাঁ? এই দোকান গেলে তুই যা, তুই যা, যা, তুই বাড়ি থেকে বিদায় যা, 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 যা। তুই মরলে মুই বাঁচু। কি করলো? তুই মরলে মুই বাঁচু। মুই মরলে তুই? মুই বাঁচু। তোক নিয়া মুই বিশাল ঝামেলাত আছু। আরে একটা কাজ। তুই ভাই, তুই সিধা কয়ে দে না যে মুই মরলে তুই দই চুড়া খাওয়া পাবো, তুই এটা কয়ে দে না। তোক মনে হয় যে দই চুড়া খাবা, বুঝলো? তোর মুখখান দই খাবার তেনে আমতা আছে। মুই তো বুঝা পাসু। তুই ওটা ক না ডাইরেক্ট, মুই দই খা। তুই তাহলে মুই মাল না খা, তোর তানে আমি দই আননু হয়। তুই বুঝলো না নাই? তুই বড় ছোট কিছু বুঝিস না। বাপের লগত কিয়ং করে কি কথা কবা লাগে তুই? তুই ছোট। এলা ধরে দিম আছাড় এলা, শালা বুঝাবা বলে। চুপ। তুই যা, বাড়ি থেকে পালা, পালা। দই আনিম, চিন্তা করিস না। যা, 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 যা। নিয়ে আয়, যা, নিয়ে আনবো।